ঈশ্বর সদা সর্বদা সেকর প্রতিজ্ঞা রক্ষা করেলা। সে যা কহেলা তাই করেলা। নোহ, সেকর পরিবার আর পশু পাখি জাহাজে উঠলথি। ঈশ্বর জাহাজকর দুয়ার বন্ধ করি দিলেই। 7 দিন পর পানি বরসে লাগলেই। 40 দিন 40 রাত অনবরত পানি বরসলেই। মাটিক নিচে ঝরনা তেরি পানি বাহারাই লাগলেই। বড় রকম বন্যা হইকে সারা দুনিয়া ভাঁইস গেলক। জাহাজেক ভিতরেক ছাড়া সব পশু পাখি, জনগোষ্ঠী সব মরি গেলাই। আর অন্দিনকর কোনো পরিবর্তন নি হলেন। সেমনে পাপ আর শয়তানকর ডহরে যাই লাগলাই, আর ঈশ্বরেক অবাধ্য হলাই। ঈশ্বর তেকর নিজেক নিজেক বই পবিত্র বাইবেলে কেইহেই যে সে আবার একদিন আবি আর অন্দিনকর পাপেক বিচার করি। যাই হোক, যেমনে ঈশ্বরকর কথা শুনয় আর তেকর কথাক বাধ্য হওয়ায়, তাহলে ঈশ্বর সেমনকর মুক্তিক ডহর ঠিক করি দেতেন।